อ่ะเริ่มเลยดีกว่าคือเกมนี้มันจับไม่ได้ด้วยการ์ดจอยี่ห้อที่ผมใช้ครับก็เลยไม่มีพรีเซตเอาไว้ทีนี้พอปรับเป็นเรโซลูชันเอาไอ้ไวสกรีนผมอะมันเลยขาดๆแหว่งๆเห็นไหมหัวแอชลีย์ข้างบนหัวเล็กสี่ไม่เห็นข้างล่างก็นะสุดแค่ควิดโอเคงั้นก็ลองเริ่มกันเลยครับ normal ครับเพราะว่าในคอมผมยังไม่เคยเล่นเลยผมปกติเล่นในเครื่องเพลย์ครับ Resident Evil เสียงดังมาก 1998 I'll never forget it ผมจะไม่ลืมมันเลย It was the year when those grisly murders occurred in the Arklay Mountains Soon after the news was out to the whole world revealing that it was the fault of a secret viral experiment conducted by the International Pharmaceutical Enterprise Umbrella เกิดขึ้นโดย Umbrella The virus broke out in a nearby mountain community Raccoon City and hit the peaceful little town with a devastating blow crippling its very foundation จากภูเขาก็ลงมาที่เมือง Raccoon City Not taking any chances the president of the United States ordered a contingency plantTo sterilize Raccoon City. With the whole affair gone public, the United States government issued an indefinite suspension of business decree to Umbrella. Soon its stock prices crashed, and for all intents and purposes, Umbrella was finished. America ก็สั่งหยุดการค้าขายกับ Umbrella. หุ้น Umbrella ก็ร่วงและ Umbrella ก็จบลง Resident Evil ภาค 46 years have passed since that horrendous incident. 6ปีผ่านไป 2004 I received special training via a secret organization working under the direct control of the president. I was to assume the responsibility of protecting the new president's family. ภายใต้คำสั่งของประธานาธิบดี Why am I the one who always gets the short end of the stick? You, who are you really?Come on and tell us. You are a long way from home, cowboy. You have my sympathies. Guess that's a local's way of breaking the ice. Anyway, you know what this is all about. My assignment is to search for the president's missing daughter. What? All by yourself? I'm sure you boys didn't just tag along so we could sing Kumbaya together at some Boy Scout bonfire. Then again, maybe you did.Oh, you crazy American. It's a direct order from the chief himself. I tell you, it's no picnic. I'm counting on you guys. มันก็บอกไว้ว่าที่นี่ไม่ใช่ขี้ๆนะเดี๋ยวขอหยุดแป๊บนึงทำไมเอ้าโอ้ขอโทษผมแค่จะดูว่าทำไมเกมมันไม่มีซับไตเติ้ลจริงปะเนี่ยซับไตเติ้ลเฮ้ยเดี๋ยวตอนผมดูเซตติ้งผมปรับอันนี้ได้แต่ทำไมไม่เห็นซับไตเติ้ลเดี๋ยวขออนุญาตออกก่อนเดี๋ยวกลับเข้ามาใหม่โอ้พังเลยReturn main menu เนี่ยผมมองได้ไม่เต็มจอผมเปลี่ยน resolution เล่นดิไหมเนี่ยแต่แปลว่าผมต้องมานั่งจัดจอใหม่เลยนะเดี๋ยวเอาทีละเรื่องซับไตเติ้ลลงไปล่างสุดเดี๋ยวเมาส์อย่าขยับถ้าไม่ปรับซับไม่ได้เฮ้ยเอาจริงเหรอโอ้โหให้นั่งแปลสดได้โอเคนี่ผมจะไม่เห็นอะไรเยอะเลยนะเนี่ยแสดงว่ามันอยู่ล่างจอผมเดี๋ยวลองเล่นดูก่อนเอาใหม่ Resident Evil 4เดี๋ยวถ้ามันมีปัญหาสตรีมครั้งถัดไปต้อง1998เปลี่ยน resolution จอละ I'll never forget it
It was the year when those grisly murders occurred in the Arklay Mountains. Soon after, the news was out to the whole world, revealing that it was the fault of a secret viral experiment conducted by the International Pharmaceutical Enterprise, Umbrella. The virus broke out in a nearby mountain community, Raccoon City, and hit the peaceful little town with a devastating blow crippling its very foundation. อาจจะน้อยกว่า2ชั่วโมงเพราะว่ามี Not taking any chances. The president of the United States ordered a contingency plan to sterilize รอคัดซีนมันกลับไปที่เดิมอ่ะ With the whole affair gone public, the United States government issued an indefinite suspension of business decree to Umbrella. Soon its stock prices crashed. And for all intents and purposes, Umbrella was finished.จอขอบจอหายไปเยอะเลยนะเนี่ย6 years have passed since that horrendous incident I received special training via a secret organization working under the direct control of the president I was to assume the responsibility of protecting the new president's family Cornio why am I the one who always gets the short end of the stick youWho are you really? Come on, คือลีออนมันได้รับการเขาเรียกว่าอะไรฝึกฝนภายใต้คำสั่งประธานาธิบดีฝึกฝนในเรื่องคอมแบทแล้วก็โดนส่งมาAnyway, you know what this is all about. ลูกสาวของประธานาธิบดีโดนพาตัวไป My assignment is to search for the president's missing daughter. What? All by yourself? I'm sure you boys didn't just tag along so we could sing Kumbaya together at some Boy Scout bonfire.Then again, maybe you did. Oh, you crazy American. It's a direct order from the chief himself. I tell you, it's no picnic. I'm counting on you guys. ได้ข่าวว่าภาคนี้เขาก็กำลังทำรีเมคอยู่นะกราฟิกกับควบคุมน่าจะคล้ายๆภาค2กับภาค3ที่ผมเพิ่งเล่นไปแต่นี้ภาคเก่ากึกไม่น่าใช่ 4K เลย It was right before I was to take on my duties of protecting the president's daughter when she was abducted. That's the ultimate reason I'm in this lonely and rural part of Europe. According to our intelligence, there's reliable information about a sighting of a girl that looks very similar to the president's daughter. Apparently she's being withheld by some unidentified group of people. มีเด็กสาวที่ Who would have thought that my first job would have been a rescue mission? ที่ยุโรปนี้ It's freezing. หนาวเว้ย So cold all of a sudden. Must be my imagination. คงคิดเองไม่มีอะไรหรอกSorry it took so long. โทษทีนานไปหน่อยโอเคน่าจะถึงเมืองแล้วJust up ahead is the village. มีหมู่บ้านข้างหน้า I'll go and have a look around. เดี๋ยวผมไปดูเอง We'll stay and watch that car. Okay. Don't want to get any parking tickets. เดี๋ยวเฝ้ารถให้ Parking tickets. Good luck. โชคดีนะ Jeez, who are these guys? Did you say something? สวัสดีครับปอนLeon, I hope you can hear me. Leon, I'm Ingrid Hanigan. I'll be your support on this mission. Loud and clear. Somehow I thought you'd be a little older. So the subject's name's Ashley Graham, right? That's right. She's the daughter of the president. So try to behave yourself, okay? Whoever this group is, they sure picked the wrong girl to kidnap. I'll try to find some more information on my end as well. Good. Talk to you later. Leon out. Hanigan ก็บอกว่าโอ้โหทำไมเมาส์เดี๋ยวนะรู้สึกไม่เป็นธรรมชาติเลยเมาส์เซนซิทิวิตี้
เร็วกว่านี้ได้ไหมคอนโทรลเลอร์เซตอัพรู้สึกเกมนี้มีปัญหาเยอะเนาะ ไม่รู้คิดไปเองป่ะโอเคดีขึ้นมาหน่อยทีนี้ตอนเล็งจะมีปัญหาป่ะเนี่ยผมรู้สึกว่าเมาส์มันดีเลย์อาจจะต้องเปลี่ยนไปเล่นด้วยคอนโทรลเลอร์เนี่ยเดี๋ยวขอลองเปลี่ยนไปคอนโทรลเลอร์ก่อนเล่นด้วยเมาส์นี้ไม่ดีแน่ๆครับท่านผู้ชมสาย USB สาย USB อ้าวต่อเข้าไปทีนี้โอเคเล็งเอ้ยนี่มีดปุ่มเล็งอยู่อย่างนี้เหรอโอ้โหลืมไปภาคนี้คอนโทรลเลอร์แตกต่างจากภาคเก่ามากไปออปชั่นไงวะอันนี้แผ่นที่เดี๋ยวนะเลยฟื้นก่อนเลยฟื้นปุ่มเข้าประตูนี้หาปุ่มนี้ไม่เจอคอนโทรลเลอร์เซตอัพ inverted aim on button configuration vibration on แล้วกันคงต้องเปลี่ยนมาเล่นด้วยจอยครับจะเล็งไม่แม่นละลากสายเหมือนกันเดี๋ยวโดนดึงจอยทีนี้บัตตอน type 1 type 2 type 2 left bar right ปึ๊บ lady knife left ฮะเดี๋ยวขอลองอันนี้ก่อนปรับให้มันดีก่อนครับเอ้าแล้วปุ่มยิงคือโอ้ยงงเดี๋ยวนะโหผมน่าจะเข้ามาเซตอัพแล้วกันโทษดีครับอ้าวมันก็ยังไทป์1อยู่โอเคตอนนี้เป็นไทป์2นะไหนขอลองดูหน่อยเทสการยิงโบโอเคทีนี้อันนี้น่าจะเป็นมีดโอเคค่อยคุ้นหน่อยทีนี้ปุ่ม R1 คืออะไรวะเดาว่าสี่เหลี่ยมโอ้โหแล้วผมไม่เห็นจำนวนกระสุนผมด้วยดิปัญหาละ รีโหลดอ่ะเจอปุ่มรีโหลดปุ่มวิ่งละเดี๋ยวได้มีปัญหาแน่เรโซลูชันจอเดี๋ยวถ้าผมเปลี่ยนตอนนี้สตรีมมันจะพังครับวิ่งแต่โดนผู้ร้ายฆ่าแน่เลยเดี๋ยวจะลองฝืนเล่นให้ได้ถึงชั่วโมงนึงแล้วกันนะผมรู้สึกว่าอันนี้มันเริ่มไม่ดีละแล้วเล็งด้วยแกนซ้ายด้วยนะไม่ใช่เล็งด้วยแกนขวาอ้าวเปิดมาก็ไม่มีอะไรโอ้โหผมอยากใช้เมาส์เล่นเกมนี้มากเลยแต่มันไม่ยอมครับมีเสียงคนไอใช่ครับเล่นใหม่แล้วเล่นครั้งแรกในคอมด้วยแต่ว่าตอนนี้เรโซลูชันจอผมเนี่ยมันตัดขอบนอกทุกขอบออกหมดเลยผมเลยมีปัญหาการเล่นครับตอนนี้แล้วคอนโทรลภาคนี้ก็ไม่ชินด้วย I was wondering if you might recognize a girl in this photograph ¿Qué carajo estás haciendo aquí? ¡Lárgate, cabrón! Sorry to have bothered you คุณผู้หญิงในรูปภาพไหมแล้วมันก็พูดอะไรใส่ไม่รู้ไหนดูดิใครจะตาย Freeze I said freeze แล้วยิงเสร็จแล้วกดปุ่มเลยว่ะ
กดปุ่มอะไรอ๋อสี่เหลี่ยมเหรอเอ้าเตะทีเดียวไปเลยโอ้โหเดี๋ยววันนี้สตรีมอาจจะสั้นหน่อยนะครับเพราะว่าต้องมานั่งแก้เลยซื้อขั้นจอขออภัยด้วยครับเนี่ยสเตเติ้ลจะตกจอด้วย Is everything okay? ทุกอย่างโอเคไหม There's a hostile local. I had no choice but to neutralize him. ไม่เป็น There's still others surrounding the area.Get out of there and head toward the village. Take whatever measures necessary to save the subject. Understood. ภาคนี้ผมว่าไอ้การคอนโทรลอ่ะมันต่างจากภาคอื่นมากเลยนะตะกุกตะกักโอเคกลับหลังหันพุ่งออกไปคอมมานโดศัตรูอยู่ไหนบ้างวะเนี่ยไม่ได้เล่นนานโอ้โหเฮ้ยกลับหลังหันมาตายหมดเลยเหรอโอเคโอ้ยเป็นการเล่นที่ทรมานรีโหลดเนี่ยกระสุนตัวเองยังมองไม่เห็นเลยครับว่ามีกี่นัดด้านขวาล่างเนี่ยโอ้โหเดี๋ยวนะขอกลับไปดูไอ้พวกนู้นก่อนไอ้สองเกลือที่มาส่งเราโอ้โน่เรียบร้อยไม่นะโดนชนตกเขาไปครับปรับดูคอมเมนต์หน่อยโอเคอ่านคอมเมนต์ง่ายขึ้นเยอะถ้าใช้เมาส์ได้นี่จะดีมากเลยแต่แบบดีเลย์มากครับอันนี้จุดเซฟได้ยินเสียงหมาร้องมันน่าจะเปลี่ยนแกนเล็งได้เนาะจะดีมากเลยยิงอีกาโหแล้วแบบไอ้นี่ sensitivity hand grenade อ๋อนี่โอเคเราก็หาอยู่แล้วน้องหมาก็วิ่งหนีไปครับโอเคอันนี้กับดักนะชักระแวงก็ดิไม่ค่อยมั่นใจเลยเฮ้ยนี่อ่ะสมุนไพรเปิดขึ้นมาไม่ใช่ปุ่มนี่ปึ๊บไม่ใช่ปุ่มอะไรวะปุ่มไม่ใช่หาปุ่มครับโอเคแล้วก็รู้สึกต้องรีโหลดเองตลอดเปลี่ยนปืนก็ต้องมาจอนี้ครับเอ้ยจอเมนูเมื่อกี้เนี่ยเดี๋ยวนะพระเอกมองเราวะอ๋อแล้วก็มีตัวอยู่ตรงนี้หรือเปล่านี่ไงโอ้เซนซิทิวิตี้น่าเกลียดมากเลยเดินมาเดินมาต้องมานี่เดินมาต้องมานี่โอ้โหมันอ้อมโหมด normal นี่มัน2นัดตายเว้ยเฮ้ยมาคนเดียวเองเหรอไม่มีเพื่อนเหรอเผลอๆไปสตรีมจากเพย์4จะดีกว่าเนี่ยโอ้ยเดี๋ยวมาดิอ๋อนู่นอีกตัวมันยังไม่เห็นเราอีกเหรอมาทางไหนวะอ๋อนี่
ต้องยิงสกัดเอาไว้ก่อนแล้วก็เออผมมุดถึงหมู่บ้านผมตายแน่ไม่ต้องสืบโอ้ยทรมานนอกไม่มีอะไรอันนี้หลังกลับมามีโดนสามง่ามปักคงไม่เกี่ยวกับว่าจะเกรงใจผู้หญิงนะเพราะมันก็ฆ่าผู้หญิงด้วยกันไอ้สามตัวนี้เห็นแค่รอบแรกเท่านั้นนะรอบที่เหลือจะไม่เห็นละอ้าวเน็ตเคยเล่นเกมนี้ด้วยเหรอครับโอ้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 นี่ไงถอยหลังถอยหลังมาเลยอื้อโอ้ยเริ่มปวดนิ้วเกรงจัดสวัสดีครับเนทเอาละไอหมู่บ้านบ้าเนี่ยเดี๋ยวผมต้องมานั่งนับช็อตบ้างเนี่ยว่าเหลือกระสุนที่กระสุน Leon how you holding up Bad question Hunnigan Sorry to hear that I'm sending you a playing manual Hope you find it useful I'll take a look at it thanks ท่านในเพย์3หรือเพย์4จบไปหลายรอบมากครับแบบโปรก็จบแต่ในอันนี้ในคอมคุณสุริโยกดไลค์ขอบคุณมากครับวันนี้อาจจะสตรีมสั้นหน่อยนะเพราะว่าผมมองไม่เห็นกระสุนผมข้างล่างเนี่ยจอผมโดนตัดออกหมดเลยเล่นให้ผ่านตรงนี้ได้ก็บุญเลยเนี่ยเล่นให้ผ่านตรงนี้ได้ก็บุญแล้วอย่าเพิ่งเห็นกันนะไปแล้วอย่าเพิ่งยุ่งกันสิ่งที่ผมทำคือสิ่งที่อันตรายนะครับใครไม่แน่ใจอย่าเพิ่งวิ่งเข้าบ้านหลังนี้เดี๋ยวต้องรีบกันนี่ไงเรื่อยไฟฟ้ามาแล้วเออลีออนบล็อกไปแล้วก็มีบันไดชั้น2มีพวกนี้จะเข้าบ้าเอ้ยลีออนดันเร็วดันเออเอวกระสุนทีนี้ขึ้นชั้น2ด่วนพักบันไดลงก่อนพักบันไดลงเออทีนี้เอากระสุนช็อตกันมากระสุนช็อตกันเก็บครับเก็บตรงนี้มีอะไรมีระเบิด1ลูกอื้อมาโอ้2ตัวอีกไปมันแล้วก็ไปที่เราคิดว่ามันปลอดภัยตรงนี้ป่ะวะเฮ้ยมาไวจังอ่ะรีโหลดก่อนโอ้โหเดี๋ยวนี่เออทีนี้ก็เปลี่ยนกลับไปปืนสั้นรีโหลดก่อนแล้วกันโอ้อ่ะเตรียมช็อตกันภาคนี้ต้องเล่นงี้เออเยอะจังเว้ยปืนสั้นเป็นไงยังไม่ได้รีโหลดปุ๊บเฮ้ยถึงเวลาใช้ระเบิดแล้วมั้งเนี่ยอุ้ยมาระเบิดอดมันมาเพิ่มกันอีกครับไอ้เลยยังไม่ตาย
ขอรีโหลดช็อตกันหน่อยระเบิดจะมีอีกลูกระเบิดจะมีอีกลูกเดี๋ยวเก็บไว้ใช้ฉุกเฉินปืนสั้นโอเคไอ้นี่ตายรวมไปเลยมึงมีของให้เก็บขอเก็บหน่อยเดี๋ยวเพิ่งขึ้นมากันนะขอแอร์ตรงนี้แหละไม่ไปไหนแล้วรีโหลดก่อนช็อตกันรีโหลดยังช็อตกันไม่มีกระสุนแล้วโอเคปืนสั้นล้วนอยู่ในตรงนี้แล้วครับคนเริ่มเล่นใหม่ไม่มีของนะเดี๋ยวไม่แน่ชั่วโมงนึงอาจจะตัดสตรีมครับต้องไปแก้เรโซลูชันจอคอมจริงๆเนี่ยมองไม่เห็นกระสุนมาดิไม่มากันนะตรงนี้นี่เกมรอเวลาอย่าคุยยังมาเอาระเบิดอีกลูกไปทำไมเหมือนมีตัวไม่ตายรีโหลดก่อนโอเคลาคอมเอสโอราเดรซาเทเนมอสเคอิร์นอสลอร์ดซัตเลอร์หรือไม่ก็Where's everyone going? Bingo? ทุกคนไปไหนกันหมดเลยเล่นบิงโกกันเลย Hunnigan, I have some bad news. I've confirmed the body of an officer. ข่าวร้าย Something's happened to the people here. ตำรวจตาย Leon, you need to get out of there. คนที่นี่เป็นบ้า Look for a tower and follow the trail near it. Got it. หาทาวเวอร์แล้วก็ตามทางนั้นไปเดี๋ยวผมจับเข้า intermission ก่อนแล้วลองแก้ resolution โดยที่ไม่ปิดเกมไม่ปิด OBS เดี๋ยวขอเวลานิดนึงครับแก้ก่อนเล่นไม่รู้เรื่องเลยตอนเนี้ยวันนี้ดีที่สุดได้เท่านี้ครับ resolution จอแต่ตอนนี้ผมสามารถมองเห็นทุกอย่างแล้วทรมานจริงๆทีนี้เป็นพาร์ทที่น่าเบื่อเนี่ยครับเพราะว่าเราต้องมานั่งไล่หาของในบ้านในหมู่บ้านเพราะว่าตอนที่เราสู้ตอนแรกเนี่ยเรียกว่าอะไรเราไม่มีเวลามาสำรวจเราต้องเอาตัวรอดซึ่งเท่าที่เห็นนะผมวิ่งขึ้นหลังคาเลยครับให้มันมาหาผมได้ทางเดียวมันมาข้างหลังผมไม่ได้อ่ะแฟดประตูนี้ยังไปไม่ได้ต้องใช้กุญแจแผ่นที่ไม่ได้เล่นเกมนี้แบบใช้แผ่นที่นานแล้ว เคยจำได้ทุกซอกทุกมุมเลยอันนี้เข้าลูกภาพสำรวจได้ไหมไม่มีอะไรทองหลังรูปภาพอันหนึ่งไม่ใช่หรอที่เนี่ยของว่างเปล่าสำรวจอีกทีไม่มีนี่ออกหลังบ้านฟันไอ้นี่สมุนไพรหรือว่าแรงแถบนี้น่าจะหมดบ้านนี้เพิ่งออกมาข้างล่างนี่แหละน้องหมาเห่าอันนี้บ้านว่างไหมไม่ว่างไหน
ดูซอกนี้หน่อยสมุนไพรเหลืองเปล่าใช่แล้วโอเคอันนี้คือสมุนไพรเหลืองมันจะเพิ่มแม็กเฮลเราครับสังเกตขีดขวาล่างนะขึ้นมากระดิกหนึ่งสำรวจเกมนี้ต้องเล่นช่องเก็บของดีๆด้วยเอาช็อตกันไว้ข้างล่างก่อนพวกนี้จับเอาไว้นี่หมุนหมุนไงวะหมุนไว้นี่อีวัวสมุนไพรแดงมาอีกแล้วผิดปุ่มผสมอะไรไม่ได้เลยบ้านนี้บ้านนี้บ้านทางซ้ายนี่แหละเข้าไปปั๊บเข้าให้อันนี้เอามีดฟันก็ได้แล้วก็ตอนนี้แค่สำรวจนะเพราะเรามีเวลากระสุนช็อตการมาละอันนี้ตอนที่เล่นหมู่บ้านโจมตีเราอะสามารถเข้าบ้านหลังนี้ได้แล้วก็ดันไอ้เนี่ยมาการประตูได้แต่ว่าไอ้เลื่อยไฟฟ้ามันก็จะพังเข้ามาอยู่ดีครับ ขอดูบ้านหลังนี้อีกที จำได้มันมีนี่ไงเมื่อกี้ไม่มีเวลามาพังเงินภาคนี้ก็สำคัญพอควรประตูนี้ต้องใช้กุญแจทางด้านนี้มีอะไรเอ่ยโอ้มีกระสุนอยู่ตรงนี้ด้วยทีนี้ขึ้นทาวเวอร์เสร็จปุ๊บกระสุนจัดการเริ่มเยอะแล้วเอามารีโหลดซะคนอะไรโดดสูงขนาดนี้กลับไปใช้ปืนสั้นดีกว่าเราแค่มารีโหลดบ้านนี้ว่างเปล่าอ้าวกระสุนอีกอันนี้คำสั่งเตือนภัยมีชายคนนี้อย่าให้คนอเมริกันคนนี้เข้าใกล้นักโทษได้แจกหัวหน้าหมู่บ้านบิโตเรสเมนเดสอ่านถูกเปล่าก็ไม่รู้นะฟึบเกมนี้อ๋อเล่นด้วย D-pad ได้ด้วยนี่หว่าเดี๋ยวขอลองเล็งด้วย D-pad ก่อนเกมนี้เล่น D-pad น่าจะดีกว่าเดี๋ยวลองดูเอาให้ชินอันนี้มีศัตรูโหขนาดเล็งด้วย D-pad มันไกลครับใส่ไฟตายยังวะเนี่ยมีวัวตายวัวโอเควิธีประหยัดกระสุนวิธีหนึ่งเอามีดฟันตอนล้มวัวเต็มไปหมดเลยโอ้โหสิ่งเท่าเปลือกตรงนี้มีสมบัติตรงนี้ยิงไม้ก่อนนะ
่ะเพื่อให้ท่อปิดแล้วก็ยิงไอ้นี่ลงมาขายได้ราคาแพงกว่าเดิมครับตรงนี้ก็จะมีที่เซฟมีเหรียญให้ยิง1เหรียญทับ15ก็มี7เหรียญอยู่ในฟาร์ม8เหรียญอยู่ในสุสานถ้ายิงครบ10หรือมากกว่านั้นจะได้รางวัลโอเค7ใช่ไหมตรงนี้1ครับนี่2เองโคตรยากเฮ้ยเสียงศัตรูเดินแหมแอบย่องมาเลยนะเฮียนี่แหละโอเคโดนศัตรูย่องใส่ครับคุณพีรพัฒน์ขอบคุณที่กดไลค์ครับยังพยายามทำความชินกับภาคนี้อยู่บังคับไม่เหมือนภาคอื่นเลยงงมากวิเปลืองกระสุนนะจ๊ะดิออนคือเป้ามันก็ไม่นิ่งด้วยเดี๋ยวดิโอ้ยอื้อโอเคเวทที่2ใครเอ่ยพี่โกดก็เล่นอยู่3เม็ดไข่เอามาฮีลเล็กครับทีนี้ด้านนี้มีไหมโอ้โนเห็นอันหนึ่งโอ้เล็กกว่าเดิมอีกลีออนมือนิ่งๆลูกสี่ทางนี้นี่เมที่5โอเคมีตัวอยู่บนหัวใช่ไหมเนี่ยไข่สีน้ำตาลทองทองนี่สำคัญนะสำหรับรอบแรกที่เล่นเนี่ยกระสุนช็อตกันเนี่ยมาตู้มีเพชรไปขายมันเห็นแล้วแหละมันจะปีลงหรือมันจะโดดลงฮะตัวไหนเห็นแล้วเนี่ยไปก่อนมันมาจากข้างบนเหรออ๋อนี่อะไรจ๊ะทีนี้ตัวข้างบนอีก2เมตรไหนวะชิบมองไปไกลๆเห็นเมตรนึงละแต่อยู่ไกลมากเดี๋ยวแบบเอ๊ะตรงนี้มันโดดลงได้เออแล้วก็สมบัติครับก็มาดันตู้นี้ออกโอเคทีนี้ก็ต้องขึ้นข้างบนอีกทีใช่ไหมทางนี้ยังเดี๋ยวเราต้องไปทางนี้แหละแต่ผมหาไอ้เม็ดฟ้าอีกเม็ดเอ้ย2เม็ดอยู่ฟึบอยู่ไหนน้อ
นี้2เม็ดเลยเหรอจริงอ่ะเนี่ยผมเห็นเม็ดเดียวตรงนี้ข้างล่างนี้ยังไม่เจอเอาเงินไปก่อนฟึบอันนี้ไปไกลที่สุดลีออนยิงเออมันบอกที่นี่มี7เม็ดเอ้าอยู่ใกล้ๆกันเลยเหรออืม7ครบเดี๋ยวจะเป็นการตายครั้งแรกของผมเพราะผมจำไม่ได้ว่าต้องกดปุ่มอะไรในฉากต่อไปเพราะฉะนั้นขอเซฟก่อนจำไม่ได้ว่าภาคนี้มันให้เซฟกี่ทีจำกัดเซฟเอาไว้1-1ฉากต่อไปนี้ก็เกียดใช้ได้เหมือนกันโอ้ยตรงนี้นี่พิงหลังเล่นไม่ได้แล้วกันมาแล้วนี่ไงกดปุ่มเลยปะกดไม่ทันน่ะเอ้าเราเป็น X กับ C ขอยังมีเยอะเลยอย่างเงี้ยผ่านไป1อันคือผมรัวจอยไม่ได้เหมือนเก่าแล้วหมดพลังอันนี้ก็อุ้ยจะยิงโดนไดนาไมท์ไปไหมนะนี่แน่เปิดไปเลยไดนาไมท์ในบ้านจะยิงโดนไหมนะอุ้ยลีออนลีออนเล็งขวาลีออนช่างมันไกลไปตรงนี้เห็นอีกตัวละยิงมันไกลๆโอ้โหเซนซิทิวิตี้มันจะไวไปไหนไปเนี่ยเอ้าทำไมวิ่งมาหาด้วยโอเคแต่ตายไอ้ตรงนี้มีกับดักไหมวะเนี่ยพนันว่าไม่มีวิ่งละเฮ้ยนี่ไงกับดักชิบหายโอ้โหโอ้มีตัวโยนจากหน้าต่างนี้ตัวใดนะไม่ตัวใดนะไม่โอเคเตะหัวแตกนี่แหละโอ้ยไม่ไหวครับเดี๋ยวชั่วโมงนึงเดี๋ยวคงต้องตัดจริงจะโดนจับไปอีกที่หนึ่งตรงนี้ถ้าจำไม่ผิดโอเคเอาไว้ผสมสมบัติอีกอันหนึ่งไปยังไงวะเทรเชอร์เทรเชอร์นี่ไงอันนี้คอมบายน์กับอันนี้ไปต่อ
ไม่อยากเปลืองกระสุนมีอะไรบ้างในนี้กระสุนปืนสั้นนี่เพียบเลยเนี่ยอันนี้ทำอะไรเนี่ยโอเพ่นอ้าวเงินอันนี้อย่ารีบไปขวานะเพราะว่าเดี๋ยวเจอจุดเซฟอีกที่จะปิดครับปึ๊บเพราะว่าเริ่มไม่ไหวแล้วมีรัวปุ่มนี้โอเคเปิดไม่ได้อันนี้มันเคาะปึ้ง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 อ่ะคัตซีนlittle rough don't you think ทำไมโหดร้ายจัง you're not like themคุณไม่เหมือนพวกเขาเหรอ No. มา You? คุณล่ะโอเค I have only one very important question ผมมีคำถามสำคัญข้อ You got a smoke? คุณมีบุหรี่ไหมมีมาฝรั่ง Perfect เยี่ยมได้ The big cheese หน้าหมู่บ้าน What? อะไรนะสลบไปซะอ้าวนี่เดี๋ยวผมเซฟตรงนี้เลยขออนุญาตครับไม่ไหวต้องไปปรับไอ้เรโซลูชันจอ